아 콧냄새를 맡아보라고? 좋아요 눈물이 왔어요 이제 앞에보세요 혜준아 앉아 이제 혜준아 앉아 혜준아 앉아 혜준아 앉아봐 지수야 여기가 지수야 여기가 이제 보세요 지수야 이쁘게 지수야 이쁘게 지수야 이쁘게 지수야 이쁘게 이쁘게 지수야 이쁘게 지수야 이쁘게 아 이쁘다 아버님 너무 좋아하시는데 지수야 넌 어떻게든 아 뭐야 정상장난 블로그 아 nombre 지수야 이쁘게 아 지수야 이 밥 두세요 아주 잘 너무 잘